హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. లెట్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ షిట్జు పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ 2 ఫీమేల్ పప్పీస్ అవైలబుల్ ఉన్నవి. పప్పీస్ యొక్క ఏజ్ వచ్చేసి 40 days. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తారు. ఆ ట్రాన్స్పోర్టేషన్కి ఎక్స్ట్రా ఛార్జ్ అవుతుంది. పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి గుంటూరు డిస్టిక్, ఆంధ్రప్రదేశ్. ఇక పప్పీ యొక్క ప్రైజ్ అనేది 13K, అనగా 13,000. పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.